สวัสดีจ้าพี่น้อง พ้อกันอีกแล้วนะจ๊ะพี่น้องจ้า หน้าสดใสแต่เช้า หน้าสดๆ ค่ะ บ่มีสิ่งเจือปน พี่น้อง สิตำน้ำพริกมะม่วงเนาะค่ะ เข้าครัวกันอีกแล้วเนาะค่ะพี่น้อง ตำน้ำพริกมะม่วง เดี๋ยวมาติดตามกันเลยค่ะพี่น้องจ้า เนาะ ไปค่ะ สดใสเนาะพี่น้อง หน้าบ่มีสิ่งเจือปน นี่ค่ะ มะม่วงเนาะพี่น้อง มะม่วง เครื่องเฮาสิตำเนาะ อันนี้แหละค่ะพี่น้องจ้า เดี๋ยวให้ข่อยจัดเตรียมก่อนเนาะค่ะพี่น้องเนาะ น้ำพริกกะปิมะม่วงเนาะค่ะพี่น้องเนาะ ไปค่ะ พี่น้องจ้า ข่อยใส่กระเทียมกับพริกลงไปแล้วนะจ้าเนาะ เดี๋ยวกันเพิ่นกระเด็นเนาะ เอาน้ำตาลใส่จักหน่อย ตำมันจั่งบ่กระเด็นพี่น้อง ตำไม่ค่อยกระเด็นนะคะ ใส่ลงไปนะคะ จั่งบ่กระเด็น ตำให้มันแหลกซะก่อนนะพี่น้องเนาะ ตำหน้าบักม่วงเนาะค่ะพี่น้อง หน้ามะม่วงก็ต้องตำน้ำพริกมะม่วงเนาะ ตอนนี้บักม่วงกำลังออกหลายเนาะ มีบักม่วงทุกอย่างเลย หน้ามะม่วงนะพี่น้อง เดี๋ยว สากนี่ข่อยหนักหนักพี่น้อง เว้าก็เว้าเด้อ โอ้ย กูดินพัง เดี๋ยวสิเอาสากใหม่ดอกพี่น้อง ข่อยหนัก มันหนักเกินไปเนาะพี่น้อง เอาอันใส่เนาะจ้าพี่น้อง ปิดใส่ไปเลยค่ะพี่น้องจ้า มะม่วงใส่ลงไป ซอยแล้วนะคะ มะม่วงแรด แต่ว่าบ่ค่อยเปรี้ยวนี่ ขอเปลี่ยนสากก็ได้พี่น้อง ขอสากใหม่ตำ พี่น้องเอ้ย ไปตลาดอะ ฉันลืมซื้ออันหยังก็ น้ำตาลปี๊บมาแล้ว สิบ่ได้ใส่น้ำตาลปี๊บแล้วพี่น้อง สิได้ใส่แต่น้ำตาล กะปิขึ้นหน่อยเลยพี่น้อง กะปิขึ้นจักหน่อยเนาะ กะปิมาจากใต้เลยค่ะ กะปิมาจากสุราษฎร์ ยายเขียวข้างบ้าน หน้าบ้านเด้อ คนสุราษฎร์นะ นี่ หอมห่วยๆ พี่น้องจ้า หอมห่วยๆ จ้าพี่น้อง ข่อยใส่มะเขือพวงลงไปแล้วนะคะ แล้วตำให้มันบุบๆ จักหน่อยเนาะจ้าพี่น้อง มะม่วงก็สิบ่ค่อยเปรี้ยวปานใดเด้อพี่น้องเด้อ สิบีบมะนาวลงไปนำจักหน่อยเนาะพี่น้อง ม่วงบ่ค่อยเปรี้ยว มีบักนาวเก่าอยู่ นี่ บีบ บักนาวใส่ พี่น้อง ซ้อนนี่ดีกว่า น้ำพริกมะม่วงก็จะออกประมาณนี้เด้อจ้ะพี่น้อง เดี๋ยวสิซอย ซอยใส่อีกจักหน่อยนะพี่น้อง บ่ค่อยเปรี้ยวดอกค่ะพี่น้องจ้ะ มะม่วงเพิ่นแก่แล้วเนาะ เลยบ่ค่อยเปรี้ยวปานใด นี่สดตัวหอมคือดัง ลองซิมมันก็ได้ค่ะพี่น้อง ว่ารสชาติเป็นจั่งใด บ่ค่อยเปรี้ยว ประมาณนี้นะคะพี่น้อง แซ่บแล้วเนาะ เดี๋ยวข้อยสิตักใส่ถ้วยเลยจ้ะพี่น้องจ้ะ อุ้ย อุ้ย หนักค่ะพี่น้อง ครกก็หนักหนักนะพี่น้อง นี่ใส่ถ้วยนี้เนาะ ใส่ถ้วยนี้ น้ำพริกมะม่วงนะคะ อาจสิเฮ็ดหน่อยๆ หลายคือเก่าพี่น้องเอ้ย ข่อยมือเติบ มือเติบนะคะ น้ำพริกมะม่วง ใส่บักม่วงห้วยนาจ้ะพี่น้องจ้ะ ตำใส่ก็ตำเลยเนาะ โรยหน้าด้วยมะม่วง แล้วก็พริกขี้หนูโรยหน้านะคะพี่น้อง เป็นตากินเลยค่ะพี่น้อง มะเขือเปราะจักหน่วยสอง มะเขือพวงจักหน่วยสองหน่วยเนาะพี่น้องเนาะ ค่ะพี่น้องจ๋า น้ำพริกมะม่วงนะคะ คลิปนี้ก็สิได้อำลาพาจากกันไปแล้วค่ะ พี่น้องอยู่ดีมีแฮงสุผู้สุคนเนาะค่ะ ไปละค่ะพี่น้อง อย่าลืมกดไลค์กดแชร์กดติดตามนำแหน่เด้อค่ะพี่น้อง สวัสดีค่ะ